anh đại miền ấy chun mà anh thì anh chun nó phụ anh anh bay phụ anh du mô xì ở nước đá xa mà anh là con gà rú chiếc mấy lần xí ba anh ban cái tàu thật lý nha nó út ốt hê anh đại bàn tao vậy anh đại bàn tao vậy anh tao miền chú ấy khác tao sọc kê nó hả chị dùn hóa tao mạch đá nó sọc kê ồ chị dùn hóa ọt trà điền tụi đó lại ông bò chân chú tê bà đà xong kia thơ bóp ô thôi thoát ta bị bập bọc lại vậy nị nị hoặc bình mê ừ ở trong mình bốc nị thì lại hả chỉ kết kết nị ồ kết nị hay anh đại khơi mà dù ra khơi hoang ngay á à vì rốt lọc là lưu chú mua phải đại khơi bố cực bố anh ơi nó lớn không á anh thầy dồn hoa anh tôi trong chi mát anh trong hát tập xe nhé ồ dồn hoa hay hay tao ô thảo ly mà đại ca rô nơ sau kê phạc xì ấy sao bài được dương đấy mô anh nâu nắng bà con con hốt bà con vòng sao không có miên á à mì ấy play chót hả mì rốt đi khá mì rốt đi khá anh đi lấy màn rốt bởi vầy rốt đó rốt đi khá rốt đạc rì hò là khmai tớ rốt đạc rì nó cái lại cái lụa mà hốp chú mua cái rốt đạc rì bà nơi ô thảo ly nông à nô hê rốt đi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  rốt cháu sốc ô chờ này anh vì này ta anh bình bình tay mình rót cho sọc mình tao sọc kia không à à ô rót cho xì anh cho xì ban đằng đó là bỏng tia buồn ngay ấy không anh cho chặt anh bong ôn nhẹ nó ôn thở lý cái coi dương của rob an dương đó đây ô cái rob an anh nhá cái lá nhá ô anh lang à đây anh thứ ba đồng đồng à sáng ha Ê! À thằng ha! À con drum! Ê! À thằng ha! À lôi! À thay! À chào thằng banh! Nhưng ta thầm lưu ả năng vì... Trong cá vì lưu bên tay vì ả thằng lạ! À này, à này thằng mê! Con drum mà năng chơi lưu dân kia! Ê! Ôn! Lưu ả nó xuống bút mong! À thằng ha! À xì mong! Ờ, hả xì mong màu! Biết đăng luôn vậy! Anh xì mong lấy kê anh! Nè! Anh ta ná! Ba! Anh bà chơi của viêm thân đặc ấy nha. Nè, anh này. Tớ bông đá được bông mẹ. Ê, ôn. Anh bà ai phắc mà bênh, phụ bạp đường mùi. Nè, anh ấy chút mấy thế mấy. Anh kì. Anh cứ cho thân mơ. Anh trăng miên này. Nhâm trăng miên ta bù. Anh phắc răng ấy, anh kết khinh lại miên này, anh chút đây. Mà anh đây. Dương chết chung chăng á. Anh, nè, anh sạp anh ớt. Sạp ta bù. Chung chăng á. Bởi anh trăng miên ban, trăng ban lươi cho ra hơn á. Anh tinh mông đã prét luôn. Prét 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 chung mà thật bắn anh kì bởi anh mà ơi anh prét nơi kron rồi prét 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 nè prét bắn bắn dương nâng á prét mà nơi dương con thang cho nên đã mông cả la mà nữ anh cả la thông ốc hết lên anh đã bắn prét đã prét bổ lùi nà hay bữa sau nằm prét mũi mô ra đồ la cái tinh mà tinh mông xa nế ta phung dương nế prét kì thăng cả lô luôn ta mà cái lô màn thôi phụ ý cái lô pi mà cái lô pi rồi chiêng ấy nó thay chừng cái chứ chừng cái phải thay anh gì đó bán đi anh từ đó lại sống lượt ở anh ha tình mơ đã cũng thà đã phải đấy còn chưa anh đi anh thua mất ở spray quá đó anh đã ban phải ban đã đắp bằng cái spray nó là thông chiêng spray thông chiêng spray spray ban spray này spray hay bơm spray nó thông chiêng kì anh tới mà đây ừ anh sao tao chưa hai hai anh hai pa phần hai mà anh còn hai mà hai mai phải cho pua cho không đã khi pua anh chơi mới mai phải mai chơi không anh đây giấy ra sao anh mặt thì anh đã lại nhà anh bị thua lan này từng hai chân anh giấy đã phát ban mà đây ban rồi luôn ừ anh chốt đã được phong rồi ngàn chả nó trâu rồi thế nhà ông này chơi với chứ ไอ้พวกนั้นเอาไว้เนี่ยปูปูยมตื้อด่าด่าไอ้พวกนั้นนะพวกไอ้โยต่าคอยวอดละบันควาที่แพทย์ล้างกันล้างกันล้างกันวอดไอ้คลายจบลูกไอ้เต้ลูกนั้นจบมองฮะจบเต้ลูกอัดจบเต้โอ้นายอ้นมองกระลาบุญกระลาอ้นนะกระลาด่าจบเปรี้ยดอาจจะเมื่อแพทย์จบปิงบอลจำ มันยังตกแปลงปล่อยพี่ใบหงส์แน่เลยอันจะมาไม่เอาเลยจ้าอันนั้นไอ้ชิคกี้พายนั่งไอ้ถือบาบีไอ้ชิคกี้นะอันนั้นละแม่นะเนี่ยอันนั้นอันจังดูวิธีพักฮะไงนาก็งุ้ยพักไงนาก็งุ้ยพัก
อันจองบุบไว้ยังจองใส่กอออตามมันโตยังพักสบายนะอันนั้นพลายแบกตะกำมองยี่ติดอันนั้นจะตะมองจบแป๊บที่จบแป๊บตลอดบอลอังตีตะไม่ได้ไอ้ยังมือตะมือตะมือตะไอ้ยังตะไอ้ยังตะบุบไว้พักตะอันพักตะอันอันช่วยเธอป้าอันนั้นคืออันนั้นเวียดเลยอันกูดไปตั้งอันนั้นป้าหนามวยเนาะสูดสูดนังสังไซนังไอ้กบาลวอดนังไอ้ดันนังไไม่ไม่ไม่เอาไม่เพื่อ
นี่ยยำดาจ่อแปดเนี่ยปลาลอยยำหมกน้องเนี่ยเออปลาลอยกงปลาลอยฉลาดนะโอ้ยปลาลอยเฉินนะเออมาแม่ตุ๊กแม่ตุ๊กยัยขมวยไอ้ไอ้โกนยำเตะดำมงจ่อแปดที่มันได้แล้วตามไอ้ปลาปังอ่างกรอยกรอยวอนน้องมาแต่แม่มองจ่อแปดนะมาตุ๊กจังตุ๊กติงนมซีไหมแต่ก่อนตั้งเออมาเออก่อนตั้งมาเออยำติงนมปีไหมนะได้แล้วไอ้จะชื่อซะสกมายแล้วมีจังไงเอ๊ะไอ้ใครรู้ผิวเม็ดอ่ะนี่ใครรู้แปลงคลีมอมไหมตอนนั้นอึ้งตาเวลามองบังแม่เคยลอยบังกันน้องเอ้าเวลาแปลงเม็ดนี่ไงดักได้ไหมเม็ดไอ้เม็ดดักได้เนี่ยเออมันเวลาเวลาบังมองมองมองบุญกลางนะจุดแปลงด้วยแปลงติงมองดักอักลาฮาซับปะจุดเราอยู่บนที่จ่ายเยอะเออมาเฮ้ยเซ็ตซะมองมองมองได้ก็มูจันไหมมาจัดสตอร์ก็ปัดน้องตามไหมมูจันเปย์ปนสำลันแน่บองสำลันตาโอ๊ตไอ้มวยเต้มันสำลันพิมเต้บองปะปนปีเม้นก็ปันไตบองสำลันตาอิดบองสำลันตาอิดมันเนียงตาเมียนปีเนี่ยมองแหละตกมวยจังแม่นเต้ก็มีนี่มาไงมาไงตื่นแต่ตัวปะพิมนั่งหยุดไม่ยอมมุ่ยตักจังมันเคยมาไงเมาเอ้ยมาไงตื่นแต่เกนั่งเรื่องเมาเมียนอะดาวบ่พี่เอ้ยดาวใส่ดวงกาลเรียงดวงกาลเมาแต่แม่นั่งตื่นหยักปีกแม่นเต้อะดาวได้บองเต้านั่งกับพลันเป็ดบองเมาไว้มาจูบโอนไอ้บุญเมียนี่พิมเมาไว้จะจูบพิมบองสปอตอันสลันกับพิมเต้ไรพิมไอ้คนอันไทยสลับสลับไอ้จำบัดใบเมาสลับนักน้องตบตึ๊กฮะไอ้ไม่ตั้งสลับน้องตบตึ๊กเป็นยังไงยังไงอ่ะเพลอไอ้ไม่เดาโมยคนอันฮะบางคนมันสลับก่อนมินลุยสมูยังถ่าเจอประมาณยังโจ้น้องตบตึ๊กได้เถอะเจ้าไอ้ยักษ์ปะเท้าสั่งอุยอมอุยช่วยอ้อมพองเจ้าเขยิ้มเขยิ้มเอาเขยิ้มเขยิ้มไอ้ไม่เนี่ยได้ปะปั้นหน้าไอ้ช่วยไอ้ตั้งถุงนะเจ้าอันตรุงนักอันเต้ตรุงบางคนใส่ดอกเชิญมาเชิญตรุงอันเจมช่วยนี่กับบ้าอมพีเฮ้ยเจมติดอะเฮ้ยเอออันน่าโยกกับเพลิงอันมาดาวมาอันน่าโยกกับเพลิงอันดาวมาเออสลักลวนไปไงอีตั้งตรุ้งหาเจมช่วยกุมารสีนังหรือดอดการ์ดนะรอตาสีเด้ากุมารเจมตาตาสีไอ้เนี่ยไรตามาบุกนะอันน่ามาดีจังมาโทษนะมาโทษนะเราช่วยช่วยปานพอมังมีเอาช่วยมันเลยไปไอ้มัดบันลีตั้งเกมเอาจังวีวีวีกระบาดเรื่องบางเรื่องมันลังไว้วีบนดอกเชียงวีอพอมาหรือเปล่าไอ้มันโยตันแหละบ่หรือบ่ไม่จับบันลีตั้งมันดึงมาเบียนตัวงดนะฮะนักจ้องนักซัลตัวทงุนเลยแล้วมีทงุนยังโตด้วยเนี่ยนักจ้องจันจ้องนักจ้องนักจ้องโอ้ยโอ้ยนักจ้องนักจ้องกบ้านักจ้องกบ้านนักข้างหน้านักกบ้านจ้องจุ๊จุ๊เออจ้องเออกบ้านรังแม่นะเอาไอ้ตาละบอกมาไปจับไว้เฮ้ยติดจังมันอุ้ยใส่ยังมาเถอะไอ้กี้ฮะเฮ้ยปู่ไอ้ไม่มาไปนะไหวเจ้าแมนเอ้าพลันพลันเอาปันซ่อมเสียสปอร์ตสนามเป็นนังยมตอนเสียสปอร์ตลองพลันมาเอามองเอาคำนึกไอ้เอาเช็คมาเกี่ยวกับตัวเพื่อนปุ๊บไอ้จับมาหรือสไลยะยมบอลยมทายโยตาหลับบ่อวีรักบาร์เรนเฮ้ยเอาแล้วตัวสปอร์ตกบเพย์กบเพย์กบเพย์บังสะบังสะเอาแล้วเจ๊นะเฮ้ยไอ้กัดมือไอ้เนี่ยมันเลยโอนไอ้เนยช่วยมองกันนะเฮ้ยเออปะปนบังอักเอ้ยเอาอากวาดนั่งจมูกชุบงัดงัดเลยมันเลยอันเต้ไอ้ชายเรียกบาสะเช่นเรอยอันโยศพละอ่อนนะไงนั่งอันโยศพคืนเชียมเชียมเมียนเลียบละบองอ้าวละบองรวบได้พลันหมอกมันละบองอ้าวเนื้อหน้าวิชาจวบมองละบองละบองกลาบุญกลางไอ้ฟอนไตรมันไอ้ตอนโยไตรกี่ไอ้เล้าอ่ะอ้าวปลิ้งไปอ้ำกระดอยกระดอยอันเป็นปลากระเพื่องปลาขนาดใหญ่ตามจับโดยมุนดีใครดำมองละบองเลยไอ้ต้องมาเพลินได้ไอ้ดำมองละบองดำมองจับเจ้าละบองจับเบียขมิ้นจับโดนเนี่ยตาหน้าปลิดำมองจับเจ้าหลอนบานมอหอยยมบดมอวาวดเจ็ดมึงละบองเจ็ดมึงปั๊บจบได้ตรรื้อรวยละบองเมื่อทำไงอ่ะแล้วมาเจ๊จันโอนสำลัน
อ้นแต่งใบอ้นไอ้เนื้อจมูกบ้องอ้นเนื้อจมูกเอ้สุยปรายอ่ะเนื้อจมูกบ้องชุบชัวปรายก็กระว่างไหมปีใบแน่มันจะแอบไปโยมวยเดียวมาเธอไอ้ใบกระมุมจะกรานอ่ะแล้วอ้นไอ้เสียดกรอบองไอ้นะแล้วไม่นะแล้วชื่อวิทยาจะมองน้องชื่อวิทยาแล้วยึดกันไหมกันทำไมเอาปะปนไอ้เนื้อเตี้ยไอ้สู้ติ๊กไอ้ติ๊กซ้ำชื่ออ่ะนะเจ้าซ้ำสู้ติ๊กหลบเจ้าพลันโยมาเอานั่งพลันโยไอ้เนี่ยยำชงอลรวบสมบัติก็โยกครูนก็โยทบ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 รวบสมบัติไอ้คเนียเมตักสายปัวให้นั่งพลายเชอนั่งพลันเก้าเลยอับมองกันเจ๊มือนะพลันนี่ไอ้โยมาอัดมืออ่ะน้องกระโปงน้องมีอะไรกันที่สมเตอร์ไว้เนี่ยเอาโยเตอร์ไว้เนี่ยผมเอาเตอร์เต้นต่อไอ้อักเลกูดจังอาจิมตู้จมูกอันจะมือเวียจวบมองอ่ะไอ้ปะเพลือกได้จวบมองเกมอ่ะไก่เนาะต้องต้องมวยอันอ้นโจทย์เนี่ยอ่อนเด้ลูกอ่อนเด้อ่อนเด้หนังไงชอบสั้นลูกอ่อนเด้ยำเมาไหมยำเม็ดตาเอ้ยลูกไทยยำเมาไหมยำเม็ดตาเอ้ยลูกเมาทางไอ้เวลีมาเวลียำเตาเวงเมาอี๋บาดยำสมลีทุบยำบาดเฮ้ยบ๊อบสปอร์ตเฮ้ยบ๊อบสปอร์ตจังนี่เลยจังเข้าไงเหล่าอ่ะเนี่ยไอ้อันก็เวลีนี่ลีจำหลายไปเข้าแก่กำบังอ่ะนี่มาเล่นตะได้จะปูนอ๋อนนึกเตะนะไปใดมาเว้นนักดักกาลเพียมาเต้าเว้ยเฮ้ยเฮ้ยตบนะเฮ้ยเฮ้ยเฮ้ยอาเปียจะค้างไปเถอะแปลกมองเลยเฮ้ยประกาศลื้อๆอ่ะมากระปลักล้างหนึ่งหนึ่งหนึ่งปันหนึ่งเนี่ยนี่มาตั้งมาเอาตัวลีลีจะดักมองไว้เนี่ยเนี่ยเลยปันหนึ่งปันหนึ่งปันหนึ่งเชิญเฮ้ยเฮ้ยไอ้จะมาอันยันตั้งเหรอเขาดึงเมนดึงเมนแปรเด้อไงนะจวบโมกก็เลยบ้องโมกโอ้โหอนุมาตแปรเด้อจวบอันเมื่ออันโจรจวบอ่ะจวบแปรจวบแปรจวบแปรจวบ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 เลยเลยจังเลยเอ้ยโอ้จังช่วยเฮ้ยไอ้ควายดักมองอ่ะดักมองกันนั่นแหละดักมองอ่ะดักมองดักมองโอ้ยมองโอ้ยอันดักมองกันนั่นแหละโอ้ยโอ้ยโอ้ยอันมองโอ้สลีฮะฮะฮะไอ้โรซี่ดักมองโยเจ้าฮะอับปะเพลิงปะมองไอ้มาต้มเฮ้ยลุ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 ยไอ้ดักมองอ่ะปะมองไอ้มองไอ้เจ้าไอ้เขินไอ้เฮ้จับแปดทั้งลูกแปดอับกันเลยบองเลยบองต่อเลยบองฮะไอ้หนักมากไอ้ลุยกะลุยกะก้นเจ้าไอ้พรอนมองไอ้มนโยตนาฮะไอ้ห้องลุยกะเมียนนะเมียนบ้านปุ่นยมนะอันนักเลยเต็มหน้าโยแปดเลือดตีมวยนึกใบใบเต็มร้องนึกจ้าไอ้จบมงไอ้นะอ่ะมึงอ่ะมึงไปเอาเวงอย่างครัวเนาะเมียนบัวเบี้ยโอ้ยมีเสียงพวกนังได้แต่มุกแม่นังอ่ะคณีวีมาไม่มาไม่มาฮักไปรุ่นเฮ้ยไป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 แม่เด็ดอันเอากังอ่ะกันไอ้เมียมีเมียไอ้ไม่จังโอ้ยมาเมียไม่จังมาจวบมองไอ้ดังไอ้ห้องนะมองจะปลาหนุ่มไว้โยไว้โยมองมวยไอ้ยังไม่มามาจวบมองนังฮะให้ไม่มาเรียงมองไอ้นั่นนังน้องถ้าดักมองโย่แปดกิโลบานแปดเอาลุยอะไม่เคยเอาลุยเอาใบหมอนไอ้จะละงงไอ้ละงงดอกถนัดนั่งโลกอ้อยโลกนี่โอ้ยเงือบมามาเงือบมาอ่านเบอร์มาจวบเชื่อมจวบไปตั้งไปจะโดนจะตาอมมองมันได้ไปนาเรียมองโจแปดจวบแปดบานลุยเต้ก้นผัวไอ้แบบไม่ไม่กับเรียมองบานแปดบานลุยอ่านนั่งไปใจดอนไอ้เฮงตาไปใจดอนเต้นะแน่สำนางให้นั่งไปใจดอนเตจิเจ้าตานังพอสั่นจิเจ้านั่งไปไว้ก้นมีงวบเต้นะขโมยไอ้จะปราบทวนจังจังก็เวียมันอ่อได้นะขโมยไอ้ก็หลงงเชียงเวียตะเทียดอ่านั่งเจ้าไปเช้าไปคลายไปจวบมองไปเอาเมียมองไปใจดอนตาหุ่นนั่งนั่งไปใจดอนเกี่ยวเจ้าสำหรับก้นน้ำไม่เต้คุยคุยไอ้มาเรียนเพื่อจังไงนะอ๋อเต้าซอกมองแม่จังได้ซะเรียนมองนั่งมันบ้านรวยมาเต้ขอบคุณสำหรับตาจวบตรีจวบไอ้เต้มันแม่หมดด่าแปรด่าไอ้นะเจ็ดตาละงงไอ้ละงงแม่ตำบลสมนัดย่อมจังเธอบาปโกนอมนึกเคยนาเวียมใส่ดังไอ้ทาเลียนเวียตระแปรเมื่อเมียนแปรนะแต่เคยไปด่าบ้านจวบบ้านรวยยังมาด่าได้ที่น่าจวบเจ้าเจ้าไปมองแต่เบอร์เนยจะป้อนเหมือนจังนั่นนะตรอมครัวไงกรอยกลมเพลือกลมหลงจังเพื่อนเพื่อนมันเอาจังเพื่อนนะดังไอ้อมโชกไปตาหนอนเพลียกับเตี้ยใส่เต้
โดยดาวขลุ่นเตะไม่ทู่ได้ซ่อนหมอชมชมยกเตะมาชมชมชมไอ้แก่แล้วไอ้เจ้าอันนั้นยังไงมันเมาอ่ะเฮ้ยหัวผายอ่ะเฮ้ยไอ้ไรเออตาซีมันบอลบ้านอะไรวะงาอักรุ่ยเมาอ่ะฮะอักรุ่ยอักรื้นเฮ้ยได้เมาบ่ได้กูจับพักนึงโอ้อาเปียมีไอ้ปลาตำรังหล่อเองไอ้ไงไอ้มดปลาอันสอบปลีแล้วล่ะถือบาปลีมั้งล่ะปลีลิขิตโดนมวยอันไหนสอบปลีสไลสอบปลีสไลสอบมั้งก็ไอ้ไงเมื่อก่อนอันกับไปนานุใบกับบ้าผมเปิดกับบัตเตอร์จับอันดักกุ๊กได้หลังเติ้งคนตาเองบานปลีในสกภูมิเยื่อก่อนบานกาเปียในสกภูมิมือกาเขาเติ้งจะเติ้งสนามของภูมิหล่อไอ้เจ้าสอบโคตรไอ้อะไรนี่ก็บาปมีเติ้งถือบาปลีร้องยื่นมันถือบาปที่ปลีอันกลางไอ้เธอไอ้อยู่เลยอะไรกันไหมเดี๋ยวไหมฮะยังถือเตะชอบปลิ้นเลี้ยงเนี่ยชอบไหมถ้าจะทาอากรืนกี่จับตุ่มระดังเกิดอ้าวยุ่งอือเอาปลิ้นมาทางยังถืออือยังถือจุ่มเตะยังถือเอาปลิ้นมาตามจับอากรืนระดังเอ้ามารออากรืนรออะไรยังถือผียังจับยังสาวตามเราอีกยังบอลล์อ๋อบอลล์อ๋อเตะเจมิ่งใส่เกย์ใส่เกย์ใส่เกย์ฮะใส่เกย์ไอ้ก็ม้วนไอ้จำแต่ที่ยุ่มแม่อ๋อเด็กมาอันดังอันเพลกดใส่ไปโดนไงกดชื่อนะลิงใส่ชื่อไหนไม่ได้เลยฮะลิงอะไรไอ้มรงเล่งกันแล้วนะอ่ะอันโชว์รุ่งได้เชิงบึ้งอันเชี่ยนี่เล่งมาโดนนั่งเมาหนังมาล้างชีวิตดับชนะมั้ยยุ่มยุ่มป่วยไปอันนี้ไอ้จูบไปเลยยุ่มอ่ะยุ่มท้าจูบกูจะพอลงไปเลยฮัลโหลฮัลโหลทีสนักการพบลิสโซมจุดเดือดสุบันฮัลโหลลูกอธิการโกวันดาฮัลโหลลูกคอลมันการได้บัตรลูกคอลมาทีสนักการพบลิสเยอะบานคอเลยยังโทอะไอ้ได้เลยลูกจะสุดใหญ่โทอะสมตัวอันโทก็สมตัวลูกมีกาเอหรือมือก็กาเลยสายได้บัตรจ้องปรับลูกไอ้ท่าเอาไม้เกลื่อนเกลื่อนย้อนลุยมาเอายืงปีเมินมาเลียนมาเลียนเลียนเลียนเอาจานน้องทลายไหมอันเจยไว้อันกาดอันเจยโฉดไหมอันเยกาจะเอาอัลโหลกาจักกาจักเจยตอบหนักได้ฮะบลีเมินหนึ่งบลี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 ลูกไอ้เต้าเมากันไหลยมเชื่อบนจวนไอ้ลูกจีนานะบัดอันเตะอู้คงอู้คงอู้คงเฮ้กี่กว่าล่ะนี่อนุกาจะยืมพวกเจ้าจำเริงอ่ะโอ้ยอันเจ้าเล่นมาเลียนมาอันเบาตุ้สามเจ้าเลยเฮ้ยไม่ทำอะไรยัยเฮ้ยทำอะไรยัยอันทำแบบยัยอันเบาตุ้สามเจ้ามาเบาจุบไปยัยไอ้เอานานาไว้เอานานาไว้แล้วนั่งไอ้มาไอ้จบที่นุ่งครัวพองจะไอ้ไอ้เราเนี่ยเราเกียนลู่เราเกียนลู่นั่นนะจุบจุบมาจะจุบเราเนาะอ่ะแล้วขย่มจับอาเกินจำเริงลุยหมุนเลื่อนเรียลพอหลอกไอ้มันยอมมาเอาเตะจำเมื่อคืนประเดิมสมรรถบ่มยอมยอมมันเชื่อเคลื่อนยอมมาสลับยอมบ่มยอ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 มอ๋อสไลม์เนี่ยบอลเลยฮะยอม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 เดือดเลยอะไรเบอร์หลอกไอ้มันเชื่อเคลื่อนยอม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 อันนี้มันจะยอมไหมยอมจะรู้ไหมมาได้แต่มาเชื่อกาเต้ยอมยอมกาเต้กาเต้บางมันมาเต้พอยัดอาคืนงบไอ้มันเล่นไอ้มันเล่นมาไอ้ยมไอ้มันเล่นเฮ้ยยมจังยมจังฟาสำเร็จจนรองครัวมาบัดจนรองครัวอันนี้ไอ้ยมไอ้มันยมโจไอ้โอ้ยโอ้ยโอ้บ้ากบบ้าเอาคนเอาคนจมกบกบเธอบ้ากบเธอบ้าคนนี้บ้าจำยมปราบมาคนนี้ยนลุยตายชื่อเบสเจอร์ดาบกัดฮัลโหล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 ตีตังในคำเตยยนลุยแต่ปกโกจุนนักอะไรนะนับนาน่าน่าน่าฮัลโหลฮะยำจังยอปกโกลุยแต่ปกโกจุนนักอะไรนะบิงมาจ่อจ่อจ่อแนนกินหลูมายนลุยมาปกโกมาดมวงมือตาปีขังก้าเนี่ยเรื่องอันนี้เหม็นยำมาสกอร์สบายมาหน้ามาสกอร์สกอร์ซะหน่อยกดซ้ำกบงซ้ำมาหน่อยมาบ้าบ้าบ้าThank you.
จังบาดแค่ต้องไปอ่ะจ้าไอ้ยามจะเล่นไหนเลยก้อยไปชัดไปชัดมานี่ฮะเล่นดักชมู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 เบลเล่นอ่ะก้อยมันนั่งอันตรายเข้าฮะปัดเตะอ่ะหายจากตุ้ยมูตุ้ยไอ้ชมูอ่ะเตะบอลโอ้ยไอ้ดักชมูอันชมูมาตายเพียงชมูยังลอยลอยไปเตะเถ่าเตะนี่ไอ้ดักชมูคนนี้ไอ้ข้าวยังไอ้ชมูอ่ะกี่บอลไอ้ชมูอันดักชมูมั้งชมูอันไอ้ดักชมูอันต้มโตเด้อโอ้ยยูมั้งอันสมโตตาเองชมูอัพลอยเฮ้ยไอ้น้าแกปวดนี่ตะปาเดี๋ยวบันชดแล้วนะเฮ้ยคนนี้ไอ้กุยอัพสวยกุยสวยมากเนี่ยอัพทบเล่งเหรอเอ้ยกิ๊กกิ๊กชอบอันนั้นกิ๊กเล่งเหรอมันมันนะกิ๊กเล่งจับโอ้เล่งกุ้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 งเธอกุ้งเธอเอาเก้ยไม่อันดามากระยอแล้วสงสารสงสารเฮ้ยจูว่าไม่อันเนี่ยอันประมาณเหรอแกปวดหายุบไปอันตัวยาวเงี้ยเฮ้ยเงี้ยเงี้ยเงี้ยพวกนี้จังไอ้เกอ้าวมองบัดเธอจังอ่ะมันได้หรอกนะมันปีนายจังห้ามันว่าไอ้ไอ้ตาวีไอ้ออดเออป้าไอ้จังเกตายปนังช่องเลียดได้อักรอบเปิลนางเกชมุกครอบเปิลไว้ป้าเอ้ยครอบเปิลอ่ะอ้าวอักรอบเปิลอ่ะนางเกจังเกดังอะไรไอ้เอาชมเอาชมอ่ะบ้าดักไตรมาสีบาทเนี่ยสวรรค์จันทร์สังวาบพาพาอมสุยท่านอมท่านอมของเวียห้าวใหญ่ห้องก็เธอมาได้ตายเนี่ยตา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 มกลุ่มโรงอันมันมาจำมาเวทเธอสกายบุกมาคลิกเละคลิกเละคลิกเละเธอบุกไอ้เขี้ยพวยยังไม่บุกเขี้ยโอมนั่งทางไทยเตี้ยมันเท่าเต้ยเตี้ยมันเท่าเต้ยหายน้ำเชี่ยมหายน้ำเชี่ยมเกดังแล้วเฮ้ยเกดังแล้วเฮ้ยเกดังข้ออับเลือข้อยังข้อยังเมียนสัตยังข้อยังเมียนสัตไปเจียวเวียเอาเวียเถอะสำเร็จได้น้องซ่าเวียเธอข้อแค่เวียแต่ละไปเลือดช้าหายช้าหายได้เลือดสำเร็จได้น้องซ่าได้หรองอป้าได้น้องซ่าน่าต้องได้น้องซ่าใส่ไปพงแน่แต่เอาอันกันแน่แต่เอาอันกันจนไอ้หนูเซอร์พองจมูกมันขาดเชนบ้าบ้าไอ้หนูเจ็บท้อไอ้จันอันคือไอ้หนูเซอร์กับมันนะตันก็กรดไอ้หนูเซอร์ไอ้หนูเซอร์ไอ้เวียไอ้หนังอันนั้นอันลกจุ่มเลยกับมันไอ้หนูเซอร์ไอ้หนูเซอร์กับพงสมุนยมตกเลยมาเข้าตอนนี้มาไอ้ไม่ตันโอ้โหเชียร์ตาเด็ดตาไอ้เป่าเวียหรอวะฉันเนี่ยตีอะไรเนี่ยตีเราหมอบอันเฮียเฮียจังโฮจังโฮจังเกิดโฮไอ้จังไอ้ชอบตั้งไรปรามหารมเอลดาวิจิตรไรปรามหารมเอลกมเจลอังเพะปลาเลสไซซ์ไก่จังชมัวปะไฮปะมวยไม้ตั้งอันช่วยตัวตรงเมื่อได้เว้ยอันน่าเรียงไปโปมาจนเพียงอันนั้นอันน่ากูทมยังแก่จังเลยเว้ยไหนเงี้ยกูเอาเวียนเลยนะไหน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 กอดเปิลอาเต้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 อาเล่นเขาเอ้ยเฮ้ยเฮ้ยเฮ้ยตั้งมาไว้เบยเฮ้ยไปมาเล่นโลลาไอ้ทองเป็นหมกเดียกระม่อมกระล้อเอาให้เลยอ่ะสตีจังจังไอ้เป็ดขมักเกนปลาปะห้อยไอ้หมกเดียไอ้มันเถื่อนกาโลลาเลยมาไอ้ตุ้มยายช้อนปะน่ะเบียนขมักกูอันเลี้ยงพ้องอ่ะยายจังยายจังจ้องเนี่ยไหมหมกจ้องใจเลยไอ้เกนไอ้ติดต่อยเล่นหลับไปเบิดมอเตอร์เจนยายนี่ไอ้สาเบิดมัวรับบมเบียนกำลังตื้อแล้วว่ะเล่นอ่ะนังพวยยังอัดควาตัวปะแต่ควาตัวใหม่ยายมวยควาตัวใหม่ยายใหม่ยายมันตัวใส่กี่ใหม่ยายนั่งเกยถักเปียกทอมได้ก็ห้าเมตอน
มไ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 มนะอาจจะไม่เมทาจ้องลูกเมบอนอันรู้อ๋อไม่อันจะตายแล้วอ๋อไม่ก็ตายยัดปวดยอมมาอ่าเลงเตอร์เอามาเลงเตอร์นะมวยนะโอ้ยกะลิมาไม่ได้ไม่ได้โอ้ยกะลิมาไม่ได้ไม่ได้ชั่วโมงใหญ่ต่อยน่าน่าน่าชั่วโมงเนี่ยต้อยเนี่ยต้อยยังยังยังมาเขียวเมียขอให้ตีลูกไว้ก็มาจับจับโอ้ยยังจมคอยส่งตีเลยจ้าโอ้ยป้อบลีเนี่ยก่อนตะเกเลยปนังก็มาจับกีดแล้วแมนมาจับตัวอักเรื่องโกนใหญ่ต้อยน่าแล้วเธอก็จับจมรัดอ่ะจับจับนี่นะจับกองช่องกีจับอักเรื่องจมรัดไอ้โอ้ยจับได้จับอักเรื่องขอให้กีจับจมรัดไปเดียงช่วยช่วยช่วยอักเรื่องช่วยช่วยมามาตึกนายนายชกชกจบตาตาเก็บดังตีลุยมวยมวยเลี้ยนอะไรมวยเลี้ยนนะนะลูกปลีเอ้ยลูกปลีบอลมันจะมาให้ตีตังตัวตัวไปเจ้ามันจะมาให้อะไรยังส้มบอลยังมัดเมียนลอยเตะแล้วลูกปลีไอ้จำปลีเรียบเรียบเรียบจำกำลังเอาให้บันไตเป้เต้ากลมกลมชูช่อกับไอ้พัลกับไอ้พัลตัวตัดเจ้านั่งตัดปลีเป้เต้ามือไปตามเจ้าต้องมาปลีจับเกย์ต่อมาช่วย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 ต้องมาปลีจับเกย์เออนายพอย่องเอ้ฮะอักเรือนวิทย์เธอไอ้เข้าบ้านปลีจับนะอันนี้ดังอันนี้กิจับอักรุนจมรักกันไม่ต่อมือไอ้เมาต่อมือกิจับที่นี่ต่อมือไอ้โอ้ทำไม่อักรุนกิจับมาโถเอ้ยมีไอ้นั่นสิงอมนั่นสิงอมนั่นก็มาสิงอมนั่นไงกำลังยึดกำลังยึดประกอบอ่ะเฮ้ลูกไปเลยฮัลโหลกำลังยึดประกอบอ่ะเนอะลูกไปเลยยังปวดไรนะฮัลโหลจับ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 มากราบไปเลยอันนี้อ้ยกิ๊กเราตุ้มดูกราบสะเอาไปกราบผมชูช่อรอกราบอุ๊ยปลีนี่ปั้นแขกต่อแล้วจับมือตาเบียห้าเมาไม่สิบอกเลยมือตาเคยจนเอาเมากำทีแกปลีมาตุ้ยเฮ้ยมาที่อักเรื่องมาจับโกงเงาจับนาเตนังจับท่านกิจจับจมูกเอาไหมเฮ้ยเจ้าหรือเต้ไม่ได้พูดไปเลยจ้าเลยจ้าอักเรื่องคนไหนนะกิจจับโกงจับเต้นำยมเธอเล่นจ้าไม่ปันเล่นสาวจมูกสมัตตะกะจ้าเธอเล่นจ้าอัดกลางเอียเธอเล่นเศร้าจะมวยสมัติกันโอ้เรื่องน่ะเตะเต้าท่าเครื่องตะเกียงจะเป็นน้ำการในใจเล่นเศร้าใช่ไหมยอมได้ยอมได้ยอมได้อัดปานเต้ยอมจังไอ้ปุ๊บพี่ผมเพิ่มหมวยยอมผมเพิ่มเต้กูจะจับกอดกูจะไทยกูจะหลบไอ้ขนมยอมดชอบเบาไปเลยอัดกลางเอียเธอเล่นเล่นจ้าลงไปเลยกับจับกอดไอ้ต้นบอแน่ยอมทัวร์จังจังได้ทำไมยอมกดสลันยอมอัดการเลยสายดอกเบี้ยนี่วีมันจำเราเลยเกี่ยห้าท่าขบวนชอกเบาปลีรวมคานไก่กลางเงี้ยสมัติไก่จังบอลไอ้นั่นคือเตาเมียนโต้ชามกปูไอ้ก่อสร้างสนมเรื่องไปไปจูนเตอร์ป้อดำไปไปจูนเตอร์ตลาดกาโลกต้นตามไปไอ้ป่วยเลยไปสกูดไปนอนอ่านอันนั้นก็คือคนนั้นนะใจลูกไปเลยส้มสมรู้สำนักตั้งนะครับไปการสมรู้การโยกคือตัวอ้อยมันเป็นหลักอ่าแล้วจับพูดย่อมพูดย่อมช่วยประกอบพี่กันโลอาเตอาเตแล้วเราใจได้นะไอ้จ้าเราย่อมตัวโตตามเพลย์ฉบับจ้าเราใจได้พูดนะเมื่อถึงไม่จะพูดย่อมไปบ้านเขาตัวจังไอ้แล้วส้มช่วยจับย่อมหมออาแล้วไงจับไปนะต่อไปเสาเตนะบ่าออกคนจราบ่าออกคนมาเรื่องกับไลน์เพลย์สนามมาดจ๊อบบ่ารอพ่อช่วยส่งไปทางไหนไปตู้อุปต